ఇండియన్ రైల్వేస్ లో హాట్ కేస్ అని ఒకటి ఉందండి. అది ఒక్క హాట్ కేసే కదండి, ఇందులో ఫ్రిడ్జ్ కూడా ఉంది. చూపిస్తాను చూడండి ఫ్రిడ్జ్ ని. ఈ ఊరి పేరు చూడండి ఎంత బాగుందో, రంభ ఊరి పేరు బాగుంది కదా. సక్సెస్ఫుల్ గా మనం జర్నీ స్టార్ట్ చేసి 24 hours అయితే అయిందండి. హలో గైస్, ఎంత బాగున్నారా? నేను మీ నాగేష్ టాక్స్ లాగ్ లేదు మిత్రమా, లాగ్ మాత్రమే. ఈ బోర్డులన్నీ చూస్తుంటే ఒడిశాలోకి ఎంటర్ అయిపోయినట్టున్నామండి. ఫైనలీ 23 hours తర్వాత మనం ఒడిశా బార్డర్కి అయితే రీచ్ అయిపోయినామండి. భువనేశ్వర్ ఇంకా చాలా దూరం ఉంది, ఇంకా 3 hours టైం పట్టేలా ఉంది. నిన్న ఈవినింగ్ 6:15 మనం బయలుదేరితే ఈ రోజు ఈవినింగ్ 5:15 ఒడిశా బార్డర్ అనేది దాటినామండి మనం. ఈ ఊరి పేరు చూడండి ఎంత బాగుందో, రంభ ఊరి పేరు బాగుంది కదా. సక్సెస్ఫుల్ గా మనం జర్నీ స్టార్ట్ చేసి 24 hours అయితే అయిందండి. నిన్న ఈవినింగ్ 6:15 అనంతపూర్ లో ట్రైన్ ఎక్కినాము. ఇప్పుడు 6:15 అయిపోయింది టైమ్. 24 hours కంప్లీట్ అయింది. ఇంకా మనం పోవాల్సిన డెస్టినేషన్ 2 hours 5 minutes ఉందండి. ట్రైన్ 1 hour 25 minutes డిలే. నిన్నేమో మంచిగా ఇట్లా స్పెట్స్ పెట్టుకొని ఫ్రెష్ గా వచ్చినామా. ఈ రోజేమో ముఖం అంతా ఇట్లా వాడిపోయింది, అంత ఫ్రెష్నెస్ లేదు. 24 hours అయింది, స్నానం లేదు, ఫేస్ వాష్ లేదు. సో ఇండియన్ రైల్వేస్ లో హాట్ కేస్ అని ఒకటి ఉందండి. అది ఏంటో నాకు తెలియదు. నేనేమనుకుంటున్నానంటే అదేమన్నా ఓవెన్ టైప్ లో మనం ఫుడ్ ఏమన్నా తెచ్చుకుంటాం కదా, వాటిని హీట్ చేసుకునే కానీ పెట్టారేమో. హాట్ కేస్ చూపిస్తాను చూడండి. ఓవెన్ టైప్ అండి. ఓవెన్ మనం ఏమైనా ఫుడ్ తెచ్చుకుంటాం కదా, వాటిని ఇందులో పెట్టి హీట్ చేసుకోవచ్చు అనుకుంటున్నాను. ఇది లాంగ్ జర్నీ కదా, 24 hours 25 hours లాంగ్ జర్నీ కదా. ఫుడ్ వగేరా ఎవరైనా తెచ్చుకున్నాళ్ళు ఆ హాట్ కేస్లో పెట్టుకుని హీట్ చేసుకోవచ్చు. అంటే మనం ఫుడ్ ట్రావెల్ చేస్తాం కదా, వాళ్ళు ఆ ఫుడ్ని అందులో పెట్టి హీట్ చేసుకోవచ్చు. మళ్ళీ అది పని చేస్తుందో లేదో నాకైతే తెలియదు. చూద్దామా, ట్రై చేద్దాం. నో యూజ్ అండి, పని చేయట్లేదు ఈ హాట్ కేసులు. ఇచ్చు ఒక్క హాట్ కేసే కదండి, ఇందులో ఫ్రిడ్జ్ కూడా ఉంది. చూపిస్తాను చూడండి ఫ్రిడ్జ్ ని. ఇదే అండి ఫ్రిడ్జ్. అట్లీస్ట్ ఇదన్నా పని చేస్తుందో లేదో చూద్దాము. కింద స్విచ్లు అన్నీ ఆఫ్లో ఉన్నాయి. లేదండి, పని చేయట్లేదు. ఇది కూడా పని చేయట్లేదు.
ఈ బిల్డింగ్లన్నీ చూస్తుంటే భువనేశ్వర్ వచ్చేసినట్టున్నామండి. భువనేశ్వర్ అవుటర్లో ఉన్నట్టుంది ట్రైన్. ఇంకా సేపట్లో స్టేషన్ రాబోతుంది అనుకుంటా. త్వరగా అన్నీ ప్యాక్ చేసుకొని దిగేయాలి మనం. అమ్మా ఎట్టకేలకు ఆ స్టేషన్ చూసి భువనేశ్వర్ ని చూసి ప్రాణం లేచి వచ్చిందండి నాకు. థ్యాంక్ గాడ్. నిన్న ఈవినింగ్ 6:15కి ట్రైన్ ఎక్కాను. ఇప్పుడు ఆల్మోస్ట్ అండి 9, అప్రాక్సిమేట్లీ 9 అయిపోయింది. 9కి భువనేశ్వర్ లో దిగుతున్నాను. సో ఎట్టకేలకు 27 అవర్స్ జర్నీ చేసిన తర్వాత 9 o'clockకి భువనేశ్వర్ లో దిగానండి. నాకు ఇంక ఓపిక లేదు. మాడిపోయిన ముఖంతో భువనేశ్వర్ లో ఉన్న వెంటనే మనం బుక్ చేసుకున్న రూమ్కి వెళ్ళి ఫ్రెష్ అప్ అయి మిగతాది ఏమన్నా అంటే రేపు మార్నింగ్ మాట్లాడుకుందామండి. ఇంతసేపు ఈ పిల్లలు నాతో పాటే జర్నీ చేసినారండి, కానీ నేను వీళ్ళని గుర్తించలేదన్నమాట. అంటే ఐడెంటిఫై చేయలేదు వీళ్ళని. వీళ్ళు ఒడిశా టైక్వాండో టీం అండి. ఏదో గెలిచి వచ్చినట్టున్నారు, ఏదో షీల్డ్ గెలిచి వచ్చినట్టున్నారు. వాళ్ళని రిసీవ్ చేసుకోవడానికి చాలా మంది వచ్చారండి. ఇక నుంచి 8 రోజులు నేను ఈ ఒడిశా పీపుల్తోనే ఉండాలి, వీళ్ళతో కలిసి జర్నీ చేయాలి. ఎలా ఉంటుందో ఏమో, ముందుకి తెలుస్తుంది ఎలా ఉంటుంది ఏమనేది. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని ఆల్లో పెట్టుకోండి. నేను పెట్టే ప్రతి వీడియో నోటిఫికేషన్ మీకు వస్తుందండి. థ్యాంక్ యూ.